Daddy,
लगे ये बीजे तड़ी गंदी जीने जे बीजे तड़ी करगी Yeah.
Yeah, my
ದೊಡಲುನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಮದಿದರಿಯ ಮೌಮಯ ಮರುಡು ಗನಿಯ ದೊಡಲುನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಮದಿದರಿಯ ಮೌಮಯ ಮರುಡು ದೊಡನು ನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಮದಿದಲಿಯ ಮೌಮರು ಗಾಲಿಯ ದೊಡನು ನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಮದಿದಲಿಯ ಮೌಮರು ಗಾಲಿಯ ದೊಡನು ನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಮದಿದಲಿಯ ಮೌಮಯ ದೊಡನು ನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಪರಮ ಬುರುಷುಡ ಪಶುಲ ಗಾಜನಡ ಪರಮ ಬುರುಷುಡ ಪಶುಲ ಗಾಜನಡ ಪರಮ ಬುರುಷುಡ ಪಶುಲ ಗಾಜನಡ ಸರಬುಲೆಂಚಿನ ವೀನ ಸಂಗದಾಯಿತಿ ಪರಮ ಬುರುಷುಡ ಪಶುಲ ಗಾಜನಡ ಸರಬುಲೆಂಚಿನ ವೀನ ಸಂಗದಾಯಿತಿ ಪರಿಯ ದನಡ ಪರಿಯ ದನಡ ಮುಂದರಿಗೆ ಇರವಾಯನವು ಮಸುದು ಲೇಡಿ ಬೋಗನಿ ಇರವಾಯನವು ಮಸುದು ಲೇಡಿ ಬೋಗನಿ ಯದುಡನು ನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಮದಿದಲಿಯ ಮೌಮಯ ಮರುಡೋಗನಿ ಯದುಡನು ನಾಡುವಿನೆ ಈ ಬಾಲುಡು ಅಲ ಬ್ರಹ್ಮ ದಂಡ್ರಿಯಡ ಯಶೋದ ಕುಬೀಡಡ ಅಲ ಬ್ರಹ್ಮ ದಂಡ್ರಿಯಡ ಯಶೋದ ಕುಬೀಡಡ ಕೊಲ ದೊಗರಿ ಜೀವ ಕುಂಡು ನಾಯಿತಿ ಅಲ ಬ್ರಹ್ಮ ದಂಡ್ರಿಯಡ ಯಶೋದ ಕುಬೀಡಡ ಕೊಲ ದೊಗರಿ ಜೀವ ಕುಂಡು ನಾಯಿತಿ ಮದನ ಕೆಲ್ತೋ ಕರುಣೋಗರಿ ಕಾಲದ ಮದನ ಕೆಲ್ತೋ ಕರುಣೋಗರಿ ಕಾಲದ ಮದನ ಕೆಲ್ತೋ ಕರುಣೋಗರಿ ಯಹುಟನು ನಾಡುವಿಡೆ ಈ ಬಾಲುಡು ಮದಿದಲಿಯ ಮೌಮಯ ಮರುದು ಗನಿ ಸ್ವಾಮಿ
జ్ఞానముతో మంచి గానముతో రామ ధ్యానముతో నేను దానము తౌగు హరిదాసు వెదలే ముచ్చటగని సంగీత కళానిధి డాక్టర్ శ్రీపాద పినాకపాణి గారు Thank you.
Thank you.
Thank you.
Thank you.
Thank you.
Pinakapani was not a person, he was an institution. It's incredible when you realize that a medical practitioner with such busy consultations and other hospital work could snatch time from out of his busy schedule to devote himself to the promotion of our classical Carnatic music. He considered his life mission as that of bringing the so-called Tanjavur Pani to Andhra Pradesh. In fact, it can be very appropriately stated that long before the Krishna water came to Chennai or Tamil Nadu, the Kaveri water was brought to Andhra Pradesh by Dr. Pinakapani Garu.
He had such a tremendous acumen, musical intelligence and articulation, that he could contact and be in touch with several classical Carnatic musicians in Tamil Nadu whom he admired. He listened to them very deeply, absorbed what he thought he should, and he had the sense of discrimination to even leave out things which he did not consider very relevant to his pursuit. And in a sense, I would say that he brought about a revolution in the way Carnatic music was practiced in Andhra Pradesh. Being a non-professional musician, he rose to the great heights of some of the greatest vidwans of the Carnatic music scene. And he claimed all the awards and rewards which were reserved only for the very top echelon of the Carnatic musicians. Apart from that, he also shaped and developed several musicians, and they all became celebrities in their own guru's time. He was not just a performer, a singer. He was a learned man. He was a searcher, a researcher. He wrote several books about musicology, and he compiled thousands of kritis of the celebrated composers of the past, rendered them into notation, and published these books for the benefit of future students of Carnatic music. Particularly in this sense, I would say that he has rendered some invaluable, unparalleled service to the cause of Carnatic music. One can very easily say, without any sense of exaggeration, that Dr. Bani ought to be considered as one of the important pillars of our classical Carnatic music. And he has had a great impact not only on the music that was being practiced in Andhra Pradesh, but also to a great extent he impacted musicians in Tamil Nadu as well. He lived a full 100 years. That's not so important as that he spent every one of those days in an occupation which was useful not only to his medical profession, but also to the great cause of our classical Carnatic music. Of Dr. Pani Garu, you can say without any hesitation, here was one. When comes another. ఆన్లైన్ ప్రేక్షకులకు నమస్కారం. ఐఎమ్ ప్రొఫెసర్ సరస్వతి విద్యార్థి, ఎ టాప్ ర్యాంక్ ఆర్టిస్ట్ ఆఫ్ ఆల్ ఇండియా రేడియో అండ్ దూరదర్శన్ ఫ్రమ్ విశాఖపట్నం. పద్మభూషణ్ సంగీత కళానిధి డాక్టర్ శ్రీపాద పినాకపాణి గారి 108వ పుట్టినరోజు వేడుకలు మా మల్లాది సోదరులు నిర్వహించడం, నాకు చక్కటి అవకాశం ఇవ్వడం నాకు చాలా సంతోషంగా ఉంది. ఐ థ్యాంక్ ది ఆర్గనైజర్స్ ఫర్ గివింగ్ మీ దిస్ వండర్ఫుల్ ఆపర్చునిటీ. 1989-91 బ్యాచ్ నేను ఎంఏ మ్యూజిక్ చేశాను. అప్పుడు ఆంధ్ర యూనివర్సిటీలో నేదరూరు కృష్ణమూర్తి గారు విజిటింగ్ ప్రొఫెసర్గా ఉండేవారు. ఒక వారం రోజుల పాటు వర్క్షాప్ ఆన్ మనోధర్మ సంగీతం పాణి గారి చేత కండక్ట్ చేయించారు. మేమంతా అటెండ్ అయ్యాం. అది పాణి గారిని
మొట్టమొదటిసారి నేను పర్సనల్గా కలిసినటువంటి సన్నివేశం. తర్వాత 96లో పిహెచ్డికి ఎన్రోల్ చేసుకున్నాను. ద యునిక్ స్టైల్ అండ్ పర్సనాలిటీ ఆఫ్ డాక్టర్ శ్రీపాద పినాకపాణి అనే సబ్జెక్ట్ మీద నేను పిహెచ్డి చేశాను. ఆ సందర్భంగానే నేను అనేక పర్యాయాలు కర్నూలు వెళ్ళటం జరిగింది. మొట్టమొదటిగా అప్పటికే నేగనూరు గారి దగ్గర నేను మా మల్లారి సోదరులు కలిసి సంగీతం నేర్చుకుంటూ ఉండేవాళ్ళం. వారు స్వయంగా నన్న కర్నూలు తీసుకెళ్ళి పాణిగారికి పరిచయం చేశారు. తర్వాత నేను మా హస్బెండ్ శ్రీ ఈశ్వరచంద్ర విద్యార్థి గారు నాతో కూడానే ఉండి ఒక హోటల్లో రూమ్ తీసుకొని పాణిగారి ఇంటికి వెళ్ళి నేర్చుకుంటూ వస్తుండేదాన్ని. అయితే పాణిగారు ఒప్పుకోలేదు. హోటల్ రూమ్లో ఉండడం ఏంటమ్మా, మీరంతా మా పిల్లలు, కృష్ణమూర్తి గారు వీళ్ళంతా మా ఇంట్లో ఉండే నేర్చుకున్నారు, మీరు కూడా అలాగే నేర్చుకోవాలి అంటే మా వారు నన్ను కర్నూలులో పాణిగారి ఇంట్లో దింపేసి వారు వెళ్ళారు. అప్పుడు కంటిన్యూస్గా జరిగేవి నా సెషన్స్. పొద్దున్న 9 గంటలకి మొదలు పెడితే మళ్ళీ 1:30 to లంచ్ బ్రేక్ వరకు, మళ్ళీ లంచ్ బ్రేక్ తర్వాత అంటే మేము భోజనం చేస్తున్నప్పుడు కూడా ఇంకా కొనసాగేవి ఆ డిస్కషన్స్. అవి ఉంటే వాటి కంటిన్యూషన్ భోజనానంతరం కూడా మరో అరగంట జరిగేవి. ఆ తర్వాత కొద్దిగా విశ్రాంతి తీసుకుని మళ్ళీ ఈవినింగ్ 5:30 మళ్ళీ కూర్చునేవాళ్ళం. మళ్ళీ రాత్రి 9:30 డిన్నర్ దాకా. డిన్నర్ అయిన తర్వాత మళ్ళీ 10:30 కూర్చుంటే తెల్లవారు 3 గంటలకి ఒక రైలు వచ్చేది. అమ్మా ఇదిగో ఈ రైలే, నేను కృష్ణమూర్తి తంబురా పెట్టుకుని కూర్చునేవాళ్ళం. అంటే అప్పుడు ఆయనకి వర్కింగ్, వారు హాస్పిటల్ అన్నీ ఆయన ఆర్గనైజేషన్స్ అన్నీ పూర్తి చేసుకుని రాత్రి భోజనం చేసి నేదనూరి గారు పాణి గారు చెరో తమ్ముడా పుచ్చుకుని కూర్చునేవారట. అలా కూర్చున్నప్పుడు తెల్లవారు 3 గంటలకి ఆ రైలు తుంగభద్ర ఎక్స్ప్రెస్ వచ్చేట. కృష్ణమూర్తి గారు ఆ రైలు వచ్చింది, మనం పడుకునే టైం అయిందని అప్పుడు ఆపేవారట వాళ్ళ సంగీతం పాఠం. అలాగే నాకు కూడా ఆ రాత్రి కూర్చుని తెల్లవారు 3 గంటలకి ఇదిగోనమ్మ ఈ రైలే, ఇలాగే కూర్చునేవాళ్ళం నేను కృష్ణమూర్తి గారు అని చెప్పారు. అయితే ఇలా కంటిన్యూస్గా ఒక 1 వారం రోజులు జరిగాయండి. తర్వాత నేను నెక్స్ట్ డే ఫెయింట్ అయిపోయాను. అంటే 2 మచ్ స్ట్రెస్ అయిపోయిందనమాట, నేను తట్టుకోలేకపోయాను. అప్పుడు వాళ్ళ అబ్బాయి గారు డాక్టర్ మోగోపాల్ గారు వచ్చి, నాన్నగారు మీరు ఎంత పాఠమైనా చెప్పండి, ఆవిడ భోజనం మాత్రం పిల్లలతో పాటు భోజనం చేసేస్తారు, అలాగే డిన్నర్ తర్వాత సెషన్స్ కూడా మీరు ఏదో 1 గంట 2 గంటలు పెట్టుకోండి, ఇక 12 తర్వాత ఆవిడ పడుకుంటారు అని చెప్తే అలా కూడా చేసినా కూడా 8 to 10 అవర్స్ నేను వెళ్ళినప్పుడల్లా నా మ్యూజిక్ సెషన్స్ జరిగేవి. అయితే అనేవారు పాణిగారు, అమ్మా నువ్వు వస్తే నేను పడుకోలేను అని వెంటనే కుర్చీలో కూర్చొని పాఠం చెప్పేవారు నాకు. మా జయ వచ్చినప్పుడు నేను పడుకునే పాఠం చెప్తా, కానీ మీరు వస్తే నేను అలా పడుకోలేనమ్మా అనేవారు. కుర్చీలో కూర్చొని 2 గంటలు ఓపిగ్గా నాకు పాఠం చెప్పేవారు. వారు ఏమనేవారంటే, బాగా తెలివైన విద్యార్థి ఎలాగైనా నేర్చుకుంటాడు పాఠం, నా కాన్సన్ట్రేషన్ ఎప్పుడు కూడా బ్యాక్ బెంచ్ స్టూడెంట్ అంటే యావరేజ్ అండ్ బిలో యావరేజ్ స్టూడెంట్కి ఈ మనోధర్మ సంగీతం ఎలా చెప్పాలి అదే వారి దృష్టిగా పెట్టి ఎంతో దాని మీద రీసెర్చ్ చేసి వారు మనోధర్మ సంగీతం కూడా ఒక కృతి వర్ణం ఎలా నేర్చుకుంటాము అలాగే నోటేషన్ దానికి రాసేసి చెప్తే వాళ్ళకి తప్పకుండా వస్తుందని వారు ఎన్నో ప్రయోగాలు ఎంతమందికో చెప్పి దాన్ని నిరూపించారు. ఇవాళ మా యూనివర్సిటీస్ అనేకమైన యూనివర్సిటీస్ ఇదే సిస్టమ్ ఫాలో అవుతున్నాం. ఎందుకనంటే ఇప్పుడు ఉదాహరణకి ఒక కృతి ఉందనుకోండి, వాతాపి గణపతిం భజేహం అంటే దానికి
అని నోటేషన్ ఫిక్స్డ్గా ఉంది దానికి. కాబట్టి ఏ స్టూడెంట్ కెన్ ఈజీలీ ఫాలో ద నోటేషన్. సో అలా ఈజీగా నేర్చుకుంటారు స్టూడెంట్స్. అయితే వేరస్ ఇన్ ది కేస్ ఆఫ్ మనోధర్మ సంగీత అని ఒక సంగతి అన్నారనుకోండి, అది వీళ్ళు ఎలా గ్రహిస్తారు? అప్పుడు వాళ్ళు దీనికి నోటేషన్ చెప్పాం అనుకోండి, అని నోటేషన్ చెప్తే అప్పుడు స్టూడెంట్ చాలా సులువుగా ఫాలో అవుతారనమాట. అందున డిస్క్రిప్టివ్ నోటేషన్ అంటే మనం అనే ప్రతి సంగతికి కూడా ప్రతి డీటెయిల్కి నోటేషన్ ఇస్తే స్టూడెంట్ చాలా బాగా నేర్చుకుంటాడని పాణిగురు గారు చాలా పరిశోధన చేసి ఎంతమందికో చెప్పి దాని మీద పుస్తకం కూడా రాసి నిరూపించారు. పాణి గారి దగ్గర నేర్చుకోవడానికి అనేకమైన అంశాలు ఉన్నాయి. ఒక పర్సనాలిటీ కాదు, ఒక సంగీత విద్య కాదు, ఒక కృతి ఎలా నేర్చుకోవాలి, రాగం ఎలా నేర్చుకోవాలి, ఒక నెరవలు ఎలా స్టడీ చేయాలి, స్వరకల్పన ఏ విధంగా అనాలి, కారు ముక్తాయిలు అవి అవెలాగా మనం కూర్చుకొని ఎలా చేయాలి. పాణి గారు ఆయన చిన్నప్పటి రోజుల్లో కాకినాడలో సంగీత సభలు జరిగేవిట. ముడిగొండ వెంకట్రామయ్య, అరేపుడు రామానంజయ్య గారు, ముసిరి సుబ్రహ్మణ్య అయ్యర్, శమంగుడు శ్రీనివాస అయ్యంగార్, జేఎన్ బాలసుబ్రహ్మణ్యం గారు, ఇలా అనేక మంది పెద్దల కచేరీలకు వారు వెళ్ళి వాళ్లలో ఉన్న ప్రత్యేకతలన్నీ ఒక బుక్కు నోట్బుక్కు ప్యాడు తీసుకెళ్ళి ఆ పెన్సిల్తో పెన్తో రాసుకునేవారట. అవన్నీ నాకు చూపించారు ఆయన. ఇలాగా మనం ప్రతి వాళ్ళ దగ్గర నుంచి అన్నీ సేకరించాలమ్మా, సేకరించి మనం దాన్ని మనం సొంతం చేసుకోవాలి. అంతేకాకుండా వారిలో ఇంకో గొప్ప విశేషం ఏంటంటే, నా దగ్గర ఉన్నదంతా అందరికీ పంచేయాలమ్మా, వెళ్ళేటప్పుడు సారమంతా ఇచ్చేసి చెరుకు పిప్పిలాగా నేను వెళ్ళిపోవాలి అని అనేవారు. అంత మహోన్నతమైన వ్యక్తి శ్రీపాద పినాకపాణి గారు. అటువంటి వారి దగ్గర సంగీత విద్య నేర్చుకునే మహద్భాగ్యాన్ని ఆ భగవంతుడు నాకు ప్రసాదించాడు. అందుకు నేను సర్వదా కృతజ్ఞరాలనై ఉంటాను. Yeah, nah.
Namaskaram. I'm Sudarshan Ravi. Namaskaram. I'm Balaji Ravi, and we are both students of Malladi Brothers, and we live in Sydney. Today we remember our Parameshti Gurugaru, the great Padma Bhushan Sangeetakarani, Dr. Sripada Pinakapani Garu. And we remember the time when we went to meet him in 2011. It was a momentous occasion for us, very important in our journey. And it was on the advice of our Gurugaru that we went and saw him. We managed to sing a few kirtis to him, take his blessings. In fact, after that meeting, I myself was inspired to study medicine myself, and this year I'm graduating from medical school. Today on his birthday, we are honored to render three of his varnams and two Anamaya kirtis that were tuned by him. Sharanagatuni sakagarava Sharanagatuni sakagarava Saraguna sika Mochani Parama Pavani Pavamo Mochani Pavashamani Pavani Pamagama Gamama gagari sani sa gagari sa sani ni pani ni sa ni sa ni sa gagari sa gama gagari sa gagama sa gama gama pa gama da pa pa magari sa ni ni da magari gagama ni sa ni da ma ni da ni sa ni ni sa sa ni da ma ni ni sa ni sa gagama Magari ga magari sa ni ri sa ni ni sa ni da magari sa ga ma sharana ga tu ni na kadam bhavana viharini kadam bhavana viharini sanidhar
gamani da ma gari sa gamakadambhavana viharini sani da gamani da ma gari sa gamakadambhavana viharini sani da ma gamani ni da ma gari sa ni ni sa gamani ni sa ni da ma gamakadambhavana viharini sani da ma gamani ni da ma gari sa ni ni sa gamani ni sa ni da ma gamakadambhavana viharini ma gamagari sa ni ni sa sa ga sa gamagamani ni da ma ni da ma ni ma ma ni da gari gamani da da ni ma ni da ni sa ni ni sa gamani da ni sa ga gama sa ga gamani sa ga gamakadambhavana viharini ma ga gamagari sa ni ni sa sa ga sa gamagamani ni da ma ni da ma ni ma ma ni da gari gamani da da ni ma ni da ni sa ni ni sa gamani da ni sa ga gama sa ga gamani sa ga gamakadambhavana viharini sa ri sa ni da ma ga ma ni ni sa ni ri sa ni sa ni da ma sa ni da ni da ga ma ni da ma ga ga ri sa ni sa ga ga ni sa ga ma ni ni da ma ni ni sa ni da ma ga ri sa ni sa ni ni da ma ga ma ni ni sa ni ga ri sa ni ri sa ni da ma ni ni sa ni sa ga ga ma sa ga ga ma ga ri ni ga ga ri sa ni ni sa ni da ma ga ga ma ma ga da ba ba na viharini kadambhavana viharini ana narana తెలియని వారికి తెరమరుగు తెలియని వారికి తెరమరుగు తెలియని వారికి తెరమరుగు తెలిసిన వారికి తీష్టం బిదియే తెలియని వారికి తెరమరుగు తెలిసిన వారికి తీష్టం బిదియే తెలియని వారికి తెరమరుగు తెలిసిన వారికి తీష్టం బిదియే తెలియని వారికి తెరమరుగు కన్నుల ఎడుతను గాజిన జగమిది పన్నిన ప్రకృతియు బ్రహ్మమే కన్నుల ఎడుతను గాజిన జగమిది పన్నిన ప్రకృతియు బ్రహ్మమే కన్నుల ఎడుతను గాజిన జగమిది పన్నిన ప్రకృతియు బ్రహ్మమే ఇన్నిడనుడగా ఇది గాదని హరి
கண்ண சோட வேத கக போனேல இல்லிடனுடக இதிகாத நிகரி கண்ண சோட வேத கக போனேல இல்லிடனுடக இதிகாத நிகரி கண்ண சோட வேத கக போனேல நிதப மக மரி கம பதரி நிதப கம தப மப கரி ச நிச கரி பம தப ச நிரி சம கரி ச நிதப மகரி கம பத தெளிய நிவாரி கி தேர மருகு தெளிசினவாரி கீதிஷ்டம் பீதியே தெளியனிவாரிக்கு தெரமருகு அந்தரங்கமுனு நர்ச்சாவதாரமு நிந்தயு சிவங்கடேஸ்வருடேயே அந்தரங்குடுனு நர்ச்சாவதாரமு நிந்தயு சிவங்கடேஸ்வருடேயே செந்தல நீதனி சேவகுல குமரி செந்தல நீதனி சேவகுல குமரி தொல்டி கர்மமுல தொடசிகனேல செந்தல நீதனி சேவகுல குமரி தொல்டி கர்மமுல தொடசிகனேல நிதப தப மக மரி கம பதரி நிதப கம தப மப கரி ச நிச கரி பம தப ச நிரி ச மம கரி ச நிதப மகரி கம பத தெளிய நிவாரி கி தேர மருகு தெளிசினவாரி கீதிஷ்டம் பீதியே தெளிய நிவாரிக்கு தெரமருகு கமலோதரசி ஜகநாதமேவ சரணம் த்வமேவ சரணம் கமலோதரசி ஜகநாதமேவ சரணம் த்வமேவ சரணம் கமலோதரசி ஜகநாதமேவ சரணம் த்வமேவ சரணம் வாசுதேவ
కృష్ణ వామన నరసింహ వాసుదేవ కృష్ణ వామన నరసింహ శ్రీ సతీశ సరసి జనేత్ర వాసుదేవ కృష్ణ వామన నరసింహ శ్రీ సతీశ సరసి జనేత్ర భూసుర వల్లభ భూసుర వల్లభ పురుషోత్తమ భూసుర వల్లభ పురుషోత్తమ పీత కౌసేయ వసన జగన్నాథ భూసుర వల్లభ పురుషోత్తమ పీత కౌసేయ వసన జగన్నాథ త్వమేవ శరణం త్వమేవ శరణం కమలోదర శ్రీ జగన్నాథ త్వమేవ శరణం త్వమేవ శరణం వత పత్రశయన భువన పాలన వంతు వత పత్రశయన భువన పాలన జంతు ఘటకార కరుణ శృంగారాదీప వటపత్రశయన భువన పాలన జంతు ఘటకార కరుణ శృంగారాదీప పగుదరణి జవై పటుతరణీత్య వై భవరాయ పటుతరణీత్య వై భవరాయ వెంకటగిరి నీలయ జగన్నాథ పటుతరణీత్య వై భవరాయ తిరు వెంకటగిరి నీలయ జగన్నాథ త్వమేవ శరణం త్వమేవ శరణం కమలోదర శ్రీ జగన్నాథ త్వమేవ శరణం త్వమేవ శరణం తవిలి రక్షణ చూడదా మౌగా
ni pa ma ga ma pa ni sa pa pa ni sa ni pa ma pa ma ga ni sa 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 ma ga ma pa ni sa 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 ma ga ma ga ni sa ni pa ma ga ma pa ni pa ru sa mu so ga ga pa si do na purusho ta hu de mo di chu ga ga pa ru sa so ga ga pa si do na ಘನ ಮಗು ಸಂಸಾರ ಕಾರಣ ಜೀವುಡು ತನ ಸುಜ್ಞಾನಮು ತಲಚಿನ ಘನ ಮಗು ಸಂಸಾರ ಕಾರಣ ಜೀವುಡು ತನ ಸುಜ್ಞಾನಮು ತಲಚಿನ ಬೆರುಕ ಮುನು ಪಶ್ರೀ ವೆಂಕಟಪತಿಯ అందరికీ నమస్కారం. నా పేరు జోష్యుల రాధాకృష్ణ. నేను ఏలూరు పట్టణంలో చార్టర్డ్ అకౌంటెంట్గా ప్రాక్టీస్ చేస్తున్నాను. ఈమె నా భార్య శ్రీమతి జానకి. సంగీత కళానిధి పద్మభూషణ్ డాక్టర్ శ్రీపాద పినాకపాణి గారి 108వ జయంతి సందర్భంగా ఆ పుణ్యదంపతులకు నేను నా భార్య మనస్సులోనే పాదాభివందనాలు సమర్పించుకుంటున్నాను. మా పితామహులు జోష్యుల అచ్యుతరామయ్య గారు మరియు శ్రీపాద పినాకపాణి గారు స్వయాన తోడళ్ళు. ఆ రకంగా నేను పినాకపాణి గారికి మనమడు వరుస అవుతాను. 1979లో వారి ఏకైక కుమార్తె చిరంజీవి సౌభాగ్యవతి జానకితోటి నాకు వివాహం జరిగింది. ఆ రకంగా నేను శ్రీపాద వారి అల్లుడిగా కూడా అయ్యాను. అప్పటి నుంచి చాలాసార్లు కర్నూలు వెళ్ళి వస్తూ ఉండడం రీత్యా నాకు పాణీ తాతగారితో బాగా చనువు ఏర్పడింది. వెళ్ళినప్పుడల్లా 4-5 రోజులు ఉంటూ ఉండేవాడిని. తాతగారు విశ్రాంతి తీసుకునేటప్పుడు తప్ప దాదాపుగా మిగిలిన సమయం అంతా ఆయనతోనే కాలక్షేపం చేసేవాడిని. ఆ రకంగా నాకు ఆయనతో 1-to-1 ఏకాంత సమయం చాలా దొరికింది. ఆ సందర్భంలో తన సంగీత అనుభవాలు, తన ఆధ్యాత్మిక ఆలోచనలను గురించి అనేక విషయాలు చెప్పేవారు. ఆ నేపథ్యంతో సుమారు 34 సంవత్సరాల ఆయన సాంగత్యంలో వారి గురించి కొన్ని విషయాలు వారి అభిమానులతో పంచుకోవడం కోసం ఈ దృశ్య శ్రవణ చరవాణి ద్వారా మీ ముందుకు రావడం జరిగింది. పాణీ తాతగారి గురించి క్లుప్తంగా చెప్పాలంటే ఆయనను ముఖ్యంగా 2 కోణాలలో ఆవిష్కరించాలి. ఒకటి ఆయన సంగీతం, 2వది ఆచార్యునిగా ఆయన వ్యక్తిత్వం. ఆయన సంగీతం గురించి చెప్పడం అంటే రోహిణీ కార్త మిట్ట మధ్యాహ్నం ఎండను ఒక టార్చ్ లైట్తో చూపించాలనే ప్రయత్నం చేయడమే అవుతుంది. సంగీత సరస్వతి సామగానలోలుడైన సాక్షాత్తు ఆ సదాశివుని సంగీత పినాకం విభ్రత్ ఆగహి అని ప్రార్థిస్తే పరమశివుడు తన ఆయుధాలన్నీ వదిలేసి కేవలం తన సామగానమునే తన పినాకముగా ధరించి వచ్చిన సంగీత కుంభావ సరస్వతి శ్రీ పినాకపాణి గారు. అంత ఉత్ప్రేక్ష ఎందుకు వాడాల్సి వచ్చిందంటే హీ స్టార్టెడ్ హిజ్ లైఫ్ విత్ మ్యూజిక్, హీజ్ లైఫ్ ఎండెడ్ విత్ మ్యూజిక్, అండ్ హీ ఫిల్డ్ హీజ్ లైఫ్ విత్ లైఫ్ జర్నీ విత్ ఫర్ ది కాజ్ ఆఫ్ మ్యూజిక్.
తన జీవితంలో సంప్రదాయ సంగీత సముపార్జనకు దాన్ని ఇతరులకు పంచి ఇవ్వడం ఈ రెండింటికి ఇచ్చిన ప్రాధాన్యత మరి వేటికి ఇవ్వలేదు. సంగీత పినాకం అని ఎందుకు చెప్పానంటే ఆయన సంగీతం గురించి చెప్పిన విషయాలు గాని ఆయన నేర్పించిన సంగతులు గాని శివుని విల్లువలే ఖచ్చితమైనవి, అంత అథారిటేటివ్గా ఉండేవి. సంప్రదాయబద్ధంగా పాడే పెద్దల సంగీతంలోని మెళకువలు అన్నీ కూర్చి తనదైన శైలిని ఏర్పరచుకున్నానని చెప్పేవారు. అందులో ఎవరి గాత్ర సౌలభ్యానికి వీలైనది వారు ఉపయోగించుకుంటారు అనేవారు. ఆ సంకల్పంతో కొద్దిపాటి సాధకులకు కూడా తమంతట తాము చూసి పాడుకోవడానికి అనువైన విధంగా సుమారు 1000కి పైగా కృతులతో సంగీత సౌరభాన్ని అందించారు. బహుశా నాకు తెలిసి అలా పాడుకునే విధమైనటువంటి మెళుకువలు కలిగిన నోటేషన్ పుస్తకం ఇంకెవరైనా చేశారేమో నాకు తెలియదు. ఒకసారి మాట్లాడుకునే సందర్భంలో జిడ్డు కృష్ణమూర్తి గారి ప్రస్తావన వస్తే నేను ఒక మాట చెప్పాను, తాతగారు జిడ్డు కృష్ణమూర్తి గారు సంగీతం గురించి చెప్తూ ది రియల్ మ్యూజిక్ ఈజ్ బిట్వీన్ 2 నోట్స్, ది రియల్ స్పీచ్ ఈజ్ బిట్వీన్ 2 లెటర్స్ అని చెప్పారండి, అంత డీప్గా ఉంటుంది ఆయన ఫిలాసఫీ అని అన్నాను. వెంటనే ఆయన, అవునోయ్, నా కాన్సెప్ట్ ఆఫ్ మ్యూజిక్ కూడా అలాంటిదే, టు ఫిలప్ ది గ్యాప్ బిట్వీన్ 2 స్వరాస్ విత్ మ్యూజిక్ ఈజ్ రియల్ గమకం, అక్కడే పాఠకుడి విద్వత్తు తెలుస్తుంది అంతటి అన్నారే అంతటి తత్వజ్ఞాని. ఆయన సంగీతం గురించి ఒక్క మాటలో చెప్పాలంటే ఆయన పాటలు ఇతర ఎవరైనా పాడగలరు కానీ ఆయనలా పాడాలంటే ఆయనే పాడాలి. అంతటి విలక్షణమైనటువంటి మనోధర్మంతో ఒకసారి పాడినట్టుగా మరొకసారి లేకుండా డిఫరెంట్ మనోధర్మాలతోటి పాడగలిగినటువంటి సమర్థులైన. ఇకపోతే ఆయన ఆచార్య వ్యక్తిత్వం గురించి చెప్పాలంటే ఓలేటి, నేదునూరి, నూకల మొదలైన మహామహోపాధ్యాయులకు ఎంతటి నిరపేక్షతో తన సంగీతాన్ని పంచుకున్నారో సరిగమల దగ్గర నుంచి నేర్చుకునే వారికి కూడా అంత నిరపేక్షాసక్తులతో నేర్పించారు. ఎదురుగా పాడే వ్యక్తి ఎవరైనా సరే మంచి సంగతి వేస్తే భలే అవును అంటూ ప్రశంసించేవారు. ఒకసారి మల్లాది సూరిబాబు గారు తమ బెంగళూరు శిష్యురాంటతో కర్నూలు వచ్చారు. వారిలో ఒక ఆమె పాడిన ఒక అన్నమయ్య కృతి విని, శభాష్, ఐ కెనాట్ డూ బెటర్ దాన్ దిస్ అన్నాడు. ఆమె కళ్ళ వెంట నీళ్లు తిరిగి పాదాభివందనం చేసింది. ఒకసారి ఓలేటి గారు పాడిన వాడే వెంకటాద్రి మీది వరదైవము అనే కీర్తన వింటూ అందులో ఓలేటి గారు అనుపల్లవి అయ్యాక తిరిగి పల్లవి సంపూర్ణంగా పాడింది విని, నేను ఈ సంగతి అనలేకపోయాను, వై ఓలేటి చూడు ఎంత చక్కగా ముక్తాయించాడో అన్నారు. అంతటి నిగర్వి ఆయన. ఆయన జీవితంలో మరొక సక్సెస్ ఆయన భార్య శ్రీమతి బాలమ్మ గారు. ఆమె కూడా గొప్ప సంగీత విద్వాంసురాలు. ఆమె మా నాయనమ్మ గారికి స్వయాన చెల్లెలు. బిహైండ్ ది సక్సెస్ ఆఫ్ ఎవ్రీ మ్యాన్ దెర్ ఇస్ ఎ ఉమెన్ అనే సామెతకు ఆమె తన భర్తకు సహకరించిన జీవన విధానమే ఉదాహరణ. ఇంటికి వచ్చిన శిష్యులకు ఆమె ఇచ్చిన ఆతిథ్యం ఎవరూ జీవితంలో మర్చిపోలేరు. జిఎన్ఎస్ రాఘవన్ గారు ఒకసారి కర్నూలు వస్తే సార్ నోటిపాట, అమ్మ చేతి సాపాటు అద్భుతం అని అనేవారు. ఆమె కూడా సంప్రదాయబద్ధమైన సంగీతమే తన జీవితంగా బతికింది. ఆమె సహకారం వల్లనే వారి ఇల్లు ఎప్పుడూ సంగీతాభిలాషులతో కళకళలాడుతూ ఉండేది. పినాకపాణి గారు వ్యక్తిగా తన జీవితాన్ని తనకు నచ్చిన అన్ని డిసిప్లిన్స్లోనూ సంపూర్ణ సంతృప్తులతో జీవించి ఒక అజాత శత్రువుగా వెళ్ళిపోయారు. ఒక టెన్నిస్ ఆటగాడుగా, కంబైన్డ్ ఏపీ స్టేట్ వెయిట్ లిఫ్టింగ్ అండ్ బాడీ బిల్డర్స్ అసోసియేషన్ వైస్ ప్రెసిడెంట్గా, ఒక వైద్యుడిగా, అన్నిటినీ మించి ఒక గుర్తుండిపోయే వ్యక్తిగా, ఆయన ప్రేమను పొందిన వ్యక్తిగా అందరి మనసుల్లోనూ ఉండిపోయారు. బెర్నార్డ్ షా చెప్పినట్లు, ఇఫ్ యూ డోంట్ వాంట్ టు బి ఫర్గాటెన్ సూన్ ఆఫ్టర్ యువర్ లైఫ్, డూ సంథింగ్ వర్త్ రైటింగ్ ఆర్ రైట్ సంథింగ్ వర్త్ రీడింగ్ అని. అది రుజువు చేస్తూ పాణితాతగారు తన జీవితం తనకు ఇచ్చిన సంతృప్తిని తన సంగీత యాత్ర అనే పుస్తకంలో ఆఖరు మాటగా ఇలా వ్రాసుకున్నారు. డాక్టర్, యు హ్యావ్ నాట్ లివ్డ్ ఇన్ వెయిన్, యు హ్యావ్ నాట్ వేస్టెడ్ యువర్ లైఫ్ అని. అటువంటి పుణ్యమూర్తికి వారి 108వ జయంతి సందర్భంగా ప్రేమపూర్వక నమస్కారములు తెలియజేసుకుంటున్నాం మా దంపతులం. హరి ఓం తత్సత్.
Ooh.
Parama Yose Dina
Sada pa sada pa gari sada pa na ro ko na.